ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ތި ހުރިހާ ދަރިވަރުންގެ ވެސް ހާލު ރަނގަޅުވާނެ ކަމަށް ސޯ އުއްމީދު ކުރަން. މި ހަފްތާ ސުސަން ސޯ ތިކުދިންނާ މި ބައްދަލުކޮށްލީ ގްރޭޑް 5ގެ ނުބަލާ ކިޔެވުމުގެ ފިލާވަޅަކާއެކު. އެގޮތުން ތިކުދިން މި ހަފްތާ ކިޔަވާނީ ސޫރަ ޢަބަސާގެ 1 ވަނަ އާޔަތުން 22 ވަނަ އާޔަތުގެ ނިޔަލަށް. ތިކުދިން ހުސެން ސޯއާއެކު ފިލާވަޅު ކުރިއަށް ދިޔުމުގަ ޤުރުއާން ބޮޑު ފޮތް އަދި ކުޑަ ފޮތް އަދި ލިޔަން ބޭނުންކުރާ ބައެއް ސާމާނާ އެކުގަ ތިބުމަށް ސޯ ނަސޭހަތްތެރިވަން. ހުރިހާ ދަރިވަރުން ހިނގާ މި ހިސާބުން ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މިއަދުގެ ފިލާވަޅަކީ ސޫރަތުލް ޢަބަސާގެ 1 ވަނަ އާޔަތުން 22 ވަނަ އާޔަތުގެ ނިޔަލަށް ހިތުން ކިޔެވުން. މިއަދުގެ ފިލާވަޅުގަ ތިކުދިން ދަސްކުރާނީ ސޫރަތުލް ޢަބަސާގެ 1 ވަނަ އާޔަތުން 22 ވަނަ އާޔަތުގެ ނިޔަލަށް ތަޖްވީދުގެ ޙުކުމްތަކާއެކު ހިތުން ރަނގަޅަށް ކިޔެވުން. ފިލާވަޅުގަ ހިމެނޭ ވަކިވަކި ކަލިމަ ބަލާގެން ރަނގަޅަށް ކިޔެވުން. މިއަދުގެ ފިލާވަޅަކީ ތިކުދިންނަށް ކާމިޔާބު ފިލާވަޅެއް ކަމުގަ ވެގެން ދާނީ، ސޫރަތުލް ޢަބަސާގެ ފުރަތަމަ އާޔަތުން 22 ވަނަ އާޔަތުގެ ނިޔަލަށް ތަޖްވީދުގެ ހަމަތަކާއެކު ހިތުން ކިޔެވުމުން. ސޫރަތުލް ޢަބަސާގެ ފުރަތަމަ އާޔަތުން 22 ވަނަ އާޔަތުގެ ނިޔަލަށް އެއްގޮތް އާޔަތްތައް ވަކިކޮށް، ތަޖްވީދުގެ ޙުކުމްތަކާއެކު ހިތުން ކިޔެވުމުން. ސޫރަތުލް ޢަބަސާގެ ފުރަތަމަ އާޔަތުން 22 ވަނަ އާޔަތުގެ ނިޔަލަށް ކޮންމެ އާޔަތަކުން ސުވާލެއް ކުރިޔަސް، ތަޖްވީދުގެ ޙުކުމްތަކާއެކު ހިތުން ކިޔެވުމުން. މި ހިސާބުން ސޯ މި ބަލާލަނީ ސޫރަތުލް ޢަބަސާގެ ޢާއްމު މަޢުލޫމާތުކޮޅަކަށް. ސޫރަތުލް ޢަބަސަ ބާވާލެއްވުނީ މައްކާގަ. އެހެންކަމުން މި ސޫރަތަށް މި ކިޔަނީ މައްކިއްޔަ ސޫރަތެއް. މި ސޫރަތުގަ އެކު ޖުމްލަ ވަނީ 42 އާޔަތް. މިއީ ކީރިތި ޤުރުއާނުގެ 80 ވަނަ ސޫރަތް. މިއަދުގެ ފިލާވަޅަކީ ސޫރަތުލް ޢަބަސާގެ 1 ވަނަ އާޔަތުން 22 ވަނަ އާޔަތުގެ ނިޔަލަށް. މިހާ ހިސާބުން ހިނގާ ހުރިހާ ކުދިން ވެސް ސޯގެ އަޑުދަށުން މިއަދުގެ ފިލާވަޅު ކިޔަވާލަމާ. ހުރިހާ ކުދިން ވެސް އަޑުދަށުން ކިޔަވާއިރުގަ ވަރަށް ބޮޑަށް ފަރުވާތެރިވަކަން ދޭންވާނެ އަޑު އެހުމުގަ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. عبس وتولى أن جاءه الأعمى. وما يدريك لعله يزكى أو يذكر فتنفعه الذكرى. أما من استغنى فأنت له تصدى. وما عليك ألا يزكى. وأما من جاءك يسعى وهو يخشى فأنت عنه تلهى. كلا إنها تذكرة فمن شاء ذكره. في صحف مكرمة مرفوعة مطهرة بأيدي سفرة كرام بررة. قتل الإنسان ما أكفره. من أي شيء خلقه. من نطفة خلقه فقدره. ثم السبيل يسره. ثم أماته فأقبره. ثم إذا شاء أنشره. މިސާ މި ބަލާލަނީ މިއަދުގެ ފިލާވަޅުގަ ހިމެނޭ ކިޔަން އުނދަގޫ ކަލިމަތައް. ތި ހުރިހާ ދަރިވަރުން ވެސް ވާނެ ސޯއާ އެކުގަ މި ކަލިމަތައް ކިޔުމުގަ ބައިވެރިވެލަން. لعله يزكى. ثم السبيل. صحف مكرمة. ألا يزكى. من نطفة خلقه. އަދި އެއްފަހަރު ހުރިހާ ކަލިމަތަކެއް ސޯ ތަކްރާރު ކޮށްލާނަން. ހުރިހާ ދަރިވަރުން ސޯގެ އަޑުދަށުން މި ކަލިމަތައް ކިޔުމުގަ ބައިވެރިވެލަން ވާނެ. لعله يزكى. ثم السبيل. صحف مكرمة. ألا يزكى. من نطفة خلقه. މިއިން ކޮންމެ ކަލިމައެއްގަވެސް ތަސްދީދު ޖެހިގެންވާ އަކުރުތަކެއްވޭ. އެމަ ތަސްދީދު ޖެހިގެންވާ އަކުރުތައް ކިޔުމުގަ ތިކުދިން ތަސްދީދު ޖެހިފަ އޮންނަ އަކުރު ނޫން ކުރީ އަކުރުގަ އޮންނަ ފިއްޔަށް ބާރުލާފަ ދެން ދެވަނަ އަކުރަށް ފުންމާލުމަށް މަސައްކަތް ކުރާނީ. އެއާ އެކުގަ ފުންމާލުމުގަ ފުރަތަމަ އަކުރުގަ ޖެހޭނެ ކުޑަކޮށް ހިފަހައްޓާލަން. ހުރިހާ ދަރިވަރުން ވެސް އަދި އެއްފަހަރު މިއަދުގެ ފިލާވަޅު ހުސެން ސޯގެ ފަހަތުން އެބަޖެހޭ ކިޔަވާލަން. މި ކިޔެވުމުގަ ސޯ ތިކުދިންނަށް ބުނެދެމުންދާނަން ހިތްދަސްކުރުމުގަ ފަސޭހަވާނެ ގޮތް. އަދި މިއަދުގެ ފިލާވަޅުގަ އޮޅުން އަރާ އެއްގޮތްވާނެ ބައެއް އާޔަތްތައް. އެހެންމަ ހުރިހާ ކުދިން ވެސް ތައްޔާރަށް ހުސެން ސޯއާއެކު ފިލާވަޅު ކިޔެވުމުގަ ބައިވެރިވާން. بسم الله الرحمن الرحيم. عبس وتولى. މިހާރު ހުރިހާ ކުދިން ވެސް ފިލާވަޅު ހިތްދަސްކުރަން ކިޔަވާއިރުގަ އެ ކިޔަވާ އާޔަތެއް ހިތު ދަސްވަންދަކަށް ޖެހޭނެ އެ އާޔަތެއް ކިޔަވަން. عبس وتولى. އެ އާޔަތް ދަސްވީމަ ދެން ދަސްކުރާނީ ދެވަނަ އާޔަތް. أن جاءه الأعمى. ދެން ދެވަނަ އާޔަތް ދަސްވީމަ ފުރަތަމަ އާޔަތާ ދެވަނަ އާޔަތާ ޖެހޭނެ ގުޅުވާގެން ކިޔަވަން. عبس وتولى أن جاءه الأعمى. ދެން ދަސްކުރާނީ ތިންވަނަ އާޔަތް. ތިންވަނަ އާޔަތް ދަސްވީމާ އަނެއްކާ ޖެހޭނެ ތިކުދިން ފުރަތަމަ އާޔަތުން ފެށިގެން ތިންވަނަ އާޔަތުގެ ނިޔަލަށް ހިތުން ކިޔަވާލަން. އެގޮތަށް ގޮސް 22 ވަނަ އާޔަތް ހިތްދަސްކުރާނީ. މިގޮތަށް ހިތްދަސްކުރީމަ ކޮންމެ ހިސާބަކުން ދެން ފައްޓާގެން ސުވާލު ކުރިޔަސް ތިކުދިންނަށް ދެން ވިދިގެން އިންނަ އާޔަތް ކިޔަން އިނގޭނެ. އެހެންމަ މިގޮތަށް ތިކުދިން ހިތްދަސްކުރުމުގަ ޢަމަލު ކުރާނެ ކަމަށް ސޯ އުއްމީދު ކުރަން. وما يدريك لعله يزكى أو يذكر فتنفعه الذكرى. أما من استغنى فأنت له تصدى وما عليك ألا يزكى. ތިކުދިން މިއަދުގެ ފިލާވަޅު ހިތްދަސްކުރުމުގަ ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭނެ ތިންވަނަ އާޔަތަށާ ހަތްވަނަ އާޔަތަށް. ތިންވަނަ އާޔަތުގަ ބުނަނީ، وما يدريك لعله يزكى. ހަތްވަނަ އާޔަތުގަ މިއަންނަނީ، وما عليك ألا يزكى. އެހެންމަ ފެށުމުގަ އޮންނަ ފުރަތަމަ ދެ އަކުރު އެބަ އެއްގޮތްވޭ. އަދި ނިމުމުގަ އޮންނަ ކަލިމަ އެބަ އެއްގޮތްވޭ. އެހެން މެދުތެރެއިން އަންނަ ދެ ކަލިމައިގެ ތަފާތު މިއުޅެނީ. އެހެން އެކަން ހަނދުމަ ބެހެއްޓުމަށްޓަކާ ތިކުދިން ވިސްނުމުގަ ބަހައްޓަން ޖެހޭނެ. އެ އެއްގޮތްވާ އާޔަތުގެ ކުރިއަށް އޮންނަ އާޔަތް ކިޔާއިރުގަ އަބަދުވެސް ވިސްނަން ޖެހޭނެ. މިސާލަކަށް، أنجاه الأعمى ކިޔާފިޔަމަ ތިކުދިން ހަނދާނުގަ ބަހައްޓަން ޖެހޭނެ އަންނާނީ وما يدريك ކަން. ހަމަ އެގޮތަށް فأنت له تصدى، މި ފަސްވަނަ އާޔަތް، މި އާޔަތަށް ފަހުގަ އެ އެއްގޮތްވާ އާޔަތަކަށް މި އަންނަނީ، އެ އާޔަތުގަ އޮންނާނީ وما عليك ކަން. وما يدريك އެކާ، وما عليك އެކާ. އެހެންވީމަ މި ކަންތައްތަކަށް ތިކުދިން ހިތްދަސްކުރުމުގެ ފަރުވާ ބަހައްޓާގެން ހިތްދަސްކުރީމަ، ދެން އިންޝާﷲ އެ ފިލާވަޅުގަ އެ އެއްގޮތްވާ އާޔަތްތަކެއް ނުވެ އޮޅޭނެ. وأما من جاءك يسعى وهو يخشى فأنت عنه تلهى كلا إنها تذكرة فمن شاء ذكره في صحف مكرمة مرفوعة مطهرة بأيدي سفرة كرام بررة قتل الإنسان ما أكفره من أي شيء خلقه من نطفة خلقه فقدره ثم السبيل يسره ثم أماته فأقبره ثم إذا شاء أنشره. މިހިސާބުން ސޯ މި ބަލާލަނީ ސޫރަތުލް ޢަބަސަ ބާވާލެއްވުނު ސަބަބާ، އަދި ސޫރަތުލް ޢަބަސާގެ އެއްވަނަ އާޔަތުން 22 ވަނަ އާޔަތުގެ ނިޔަލަށް ދިވެހި ތަރުޖަމާ. ބާވާލެއްވުނު ސަބަބު ތިކުދިންނަށް ފުރަތަމަ އާޔަތުން އެނގިގެން ދާނެ. عبس وتولى، އެކަލޭގެފާނު އެބަހީ މުޙައްމަދުގެފާނު ހިތްޕުޅާ ނުވުމުގެ ގޮތުން މޫނުފުޅުން ދައްކަވާ އަނެއް ފަރާތަށް އެނބުރިވަޑައިގަތޭ. އާދެ، މިބުނާ ބަހުގެ މާނަޔަކީ، އެކަލޭގެފާނާ ހިތްޕުޅާ ނުވާ މީހަކު އެކަލޭގެފާނުގެ އަރިހަށް ސުވާލަކާގެން އައުމުން އެކަލޭގެފާނު މޫނުފުޅު އަނެއް ފަރާތަށް އަނބުރާލެއްވި ވާހަކަ. އަދި މި ސޫރަ ބާވާލައްވަން ޖެހުނު ސަބަބަކީ މީ. އެކަލޭގެފާނު އަރިހަށް މީހަކު އަންނަނީ ސުވާލަކާގެން. އެކަލޭގެފާނު ޞަޙާބީ ބޭކަލުންނާ ވާހަކަ ދައްކަވަން އިންނަވަނިކޮށް، މުޝްރިކުންގެ ތެރެއިން މީހަކު އެކަލޭގެފާނަށް ސުވާލަކާ އެކުގަ އަންނަނީ. ނަމަވެސް އެކަލޭގެފާނު އެ ސުވާލާ އެކުގަ އާ މީހާޔަށް އެކަލޭގެފާނު މޫނުފުޅު އަނެއް ފަރާތަށް އަނބުރާލެއްވި. އެހެންމަ މި ވާހަކައިން އަސްލު ލިބޭ ޢިބްރަތަކީ، ތިކުދިން އަދި އެއްވެސް މީހަކު ގަޔާނުވާ މީހަކު ވެސް މި ތިކުދިން ގާތަށް ސުވާލަކާ އެކުގަ އަތުވެއްޖެ ނަމަ، އެމީހުން ދައްކާ ވާހަކަ އަޑު އެހުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއްކަން. އިނގޭ؟ ދެވަނަ އާޔަތުގަ މިއަންނަނީ أن جاءه الأعمى، ލޯފަން މީހާ އެކަލޭގެފާނު އަރިހަށް އައުމުންނޭ. އެކަލޭގެފާނު މޫނުފުޅު އަނބުރަވާލެއްވީ ލޯފަން މީހާ އެކަލޭގެފާނު އަރިހަށް ވާހަކައިގެން އައުމުންނޭ. وما يدريك لعله يزكى. އަދި އޭނާ ކުށްތަކުން ސާފުވެ، ޠާހިރުވެ ވެދާނެ ކަން ނުވަތަ އޭނާ ހަނދުމަކޮށް، ދެން އެ ހަނދުމަ ކުޅަވުމުން އޭނާޔަށް މަންފާއެއް ކޮށްފާނެކަން ކަލޭގެފާނަށް އަންގާދެނީ ކޮން އެއްޗެއްތޯއޭ؟ އެމަ އެއްވެސް މީހަކަށް ނުއެނގޭނެ ސުވާލަކާގެން މީހަކު ތިކުދިން ގާތަށް އަންނައިރުގަ އޭނަ ތިކުދިން ގާތުގަ ކުރަން އުޅެނީ ކޮން ސުވާލެއް ކަމެއް. އެހެންމަ އާ ސުވާލެއް އަޑުއެހުމަކީ އެއީ މުހިއްމު ކަމެއް. އަދި އޭނަ އަންނަނީ މިވަނަ ސުވާލެކޭ ކާގެންނޭ ކިޔާފަ ކުރީބާގަ ވަކި ގޮތެއް ނިންމާފަ ތިކުދިން އޭނަގެ ވާހަކަތައް އަޑު ނޭހުމަކީ އެއީ ރަނގަޅު ކަމެއް ނޫންކަން މި އާޔަތުން އެބަ ބުނެދޭ. އާދެ، މި ތިންވަނަ އާޔަތާ ހަތަރުވަނަ އާޔަތާ މި ދެ އާޔަތުގަ އެއްކޮށް ދެންމެ ސޯ މި ދެންނެވި އާޔަތުގެ މާނަ ބުނެދީފައި އޮތީ. أما من استغنى، އެމީހާ އަމިއްލައަށް ފުދިގެން ވާ ކަމަށް ދެކޭ މީހާ ދަންނާށޭ. فأنت له تصدى، ފަހެ ކަލޭފާނު އެމީހަކާ ކުރިމަތި ލައްވަމުވެ. وما عليك ألا يزكى، އެމީހަކު ކާފިރުކަމުން ޠާހިރު ނުވުމަކުން ކަލޭގެފާނުގެ މައްޗަށް ކުށެއް ނެތޭ. وأما من جاءك يسعى، އެމީހަކު ކާފިރުކަމުން ޠާހިރު ނުވުމަކުން ކަލޭގެފާނު މައްޗަށް ކުށެއް ނެތޭ. އަދި މި ދެ އާޔަތުގަސް މި ބުނެދެނީ އެއް މާނައެއް. އެހެންމަ ތިކުދިން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ޕޮއިންޓެއް މީ. އެއްވެސް މީހަކު ނުވަތަ ތިކުދިން ގާތަށް ކަމަކާގެން އާސް އައީމާ، ތިކުދިން އެކަމުގަ އޮންނަ ރަނގަޅު ގޮތެއް ބުނެދިނުން އެއީ ތިކުދިންގެ މައްޗަށް އޮންނަ ކަމެއް. ދެން އޭނާ އެއާ އެއްގޮތަށް އަމަލު ނުކުރުމަކީ އެއީ ތިކުދިން ވިސްނަން ޖެހޭނެ ކަމެއް ނޫން. އެއީކީ އަދި އެކަން އޭނާ ކުރުމަކުން ތިކުދިންނަކަށް ލިބޭނެ އެއްވެސް ގެއްލުމެއްވެސް ނޯންނާނެ. މި ވާހަކަ، މި އާޔަތުގަ ތިކުދިން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ޕޮއިންޓެއް އެއީ. އިނގޭ؟ وهو يخشى، އަދި ބިރުވެތިވާ ޙާލު ކަލޭފާނު އަރިހަށް ހިނގަމުން އާ މީހާ ދަންނާށޭ، فأنت عنه تلهى، ފަހެ އެމީހާއާ ކަލޭފާނު އަޅާ ނުލައްވާ މަޝްޣޫލުވެ ވަޑައިގަންނަވަމުވެ. كلا إنها تذكرة، ހަމަ ހިލާ އެހެނަކުން ނުވާނެ، ހަމަ ކަށަވަރުން އެ އާޔަތަކީ ހަނދާންކޮށްދިނުމެކޭ. فمن شاء ذكره، ފަހެ ބޭނުން މީހަކު އެ ޤުރުއާން ހަނދުމަ ކުރާ ހުށި ކަމެއް. في صحف مكرمة، އެ ޤުރުއާންގަ ވަނީ މާތްކުރައްވާފަވާ ފަތްފުށްތަކެކޭ. مرفوعة مطهرة، މަތިވެރި ޠާހިރު ކުރައްވާފަވާ ފަތްފުށްތަކެކޭ. بأيدي سفرة، ދަތުރު ކުރައްވާ މަލާއިކަތުންގެ އަތްޕުޅުތަކުގައި. كرام بررة، މާތްވެގެންވާ ހެޔޮލަފާ މަލާއިކަތުންނޭ. قتل الإنسان ما أكفره، އިންސާނާއަށް ލަޢުނަތް ލެއްވިއޭ، އޭނާގެ ހުރި ކާފިރުކަމުގެ ބޮޑުކަމާއޭ. من أي شيء خلقه، އެކަލާނގެ އެ އިންސާނާ ހެއްދެވީ ކޮން އެއްޗަކުން ހެއްޔޭ؟ من نطفة خلقه فقدره، އެކަލާނގެ އިންސާނާ ހެއްދެވީ މަނި ތިއްކަކުންނޭ. ދެން އެކަލާނގެ އެ އިންސާނާގެ ހުރިހާ ކަމެއް މިންވަރު ކުރެއްވިއޭ. ثم السبيل يسره، ދެން އެކަލާނގެ އޭނާޔަށް މަގު ފަސޭހަކޮށްދެއްވިއޭ. ثم أماته فأقبره، ދެން އެކަލާނގެ އޭނާ މަރުގެންނެވިއޭ، އަދި އޭނާ ކަށްވަޅުގަ ލެއްވެވިއޭ. ثم إذا شاء أنشره، ދެން އެކަލާނގެ އިރާދަކުރައްވާ ހިނދު އެ އިންސާނާ އަލުން ދިރުމަކަށް ފޮނުއްވާނެތެ. މިހާރު މިއޮތީ ތިކުދިން މިއަދުގެ ފިލާވަޅުގެ މަސައްކަތާ ހިސާބަށް އާދެވިފަ. މިއަދުގެ ފިލާވަޅުން ތިކުދިން ކޮށްދޭންޖެހޭ މަސައްކަތަކީ އޯޑިއޯއެއް ތައްޔާރު ކުރުން. މިއަދުގެ ފިލާވަޅުން ސޫރަތުލް ޢަބަސަ އެއްވަނަ އާޔަތުން 10 ވަނަ އާޔަތަށް ރީތިކޮށް ތަޖްވީދުގެ ހަމަތަކާ އެއްކޮށް ކިޔެވުމަށް ފަހު އޯޑިއޯ ކްލިޕަށް ތައްޔާރު ކޮށްދެއްވި. އެއަށް ފަހުގަ ތިކުދިން ޖެހޭނެ މި އޯޑިއޯ ކްލިޕް ހުސެން ސޯއަށް ވައިބަ ކޮށްލަދޭން. ފިލާވަޅު ނިންމާލުމުގެ ކުރިން މީ ހިތްދަސްކުރާ ފިލާވަޅަކަށް ވާތީވެ، އަދި އެއްފަހަރު އެބަޖެހޭ ތި ހުރިހާ ކުދިން ސޯގެ ފަހަތުން މި ސޫރަ ކިޔަވާލަން. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ތައްޔާރުވެލާ ސޯގެ ފަހަތުން މި ސޫރަ ކިޔަވާލަން ރެޑީވޭ. بسم الله الرحمن الرحيم. عبس وتولى أن جاءه الأعمى وما يدريك لعله يزكى أو يذكر فتنفعه الذكرى. أما من استغنى فأنت له تصدى وما عليك ألا يزكى. وأما من جاءك يسعى وهو يخشى فأنت عنه تلهى. كلا إنها تذكرة فمن شاء ذكره في صحف مكرمة مرفوعة مطهرة بأيدي سفرة كرام بررة. قتل الإنسان ما أكفره. من أي شيء خلقه. من نطفة خلقه فقدره. ثم السبيل يسره. ثم أماته فأقبره. ثم إذا شاء أنشره. މިހިސާބުން ސޯ މި ބަލާލަނީ މިއަދުގެ ފިލާވަޅަކީ ކާމިޔާބު ފިލާވަޅަކަށް ވުމުގަ ތިކުދިން ވިސްނަންޖެހޭ އަދި ކުރަންޖެހޭ ކަންތައްތަކަށް. އެގޮތުން މިއަދުގެ ފިލާވަޅު ތިން ކޮންމެ ކުއްޖަކަށް ކާމިޔާބު ވެގެން ދާނީ ސޫރަތުލް ޢަބަސާގެ ފުރަތަމަ އާޔަތުން 22 ވަނަ އާޔަތުގެ ނިޔަލަށް ތަޖްވީދުގެ ހަމަތަކާއެކު ހިތުން ކިޔެވުމުން. ސޫރަތުލް ޢަބަސާގެ ފުރަތަމަ އާޔަތުން 22 ވަނަ އާޔަތުގެ ނިޔަލަށް އެއްގޮތް އާޔަތްތައް ވަކިކޮށް، ތަޖްވީދުގެ ޙުކުމްތަކާއެކު ހިތުން ކިޔެވުމުން. ސޫރަތުލް ޢަބަސާގެ ފުރަތަމަ އާޔަތުން 22 ވަނަ އާޔަތުގެ ނިޔަލަށް ކޮންމެ އާޔަތަކުން ސުވާލު ކުރިޔަސް، ތަޖްވީދުގެ ޙުކުމްތަކާއެކު ހިތުން ކިޔެވުމުން. މިހިސާބުން މިއޮތީ މިއަދުގެ ފިލާވަޅު ނިމުމަކާ ހިސާބަށް އާދެވިފަ. މިއަދުގެ ފިލާވަޅުގަ ހަވާލުކުރެވުނު މަސައްކަތްތައް ތި ހުރިހާ ދަރިވަރުން ވެސް ވަރަށް ފަރުވާތެރިކަމާއެކު ނިންމާލަދީފަ ސޯ ވައިބަ ކޮށްލަދޭންވާނެ. ސޯ އުއްމީދު ކުރަނީ މި މަސައްކަތް ހުރިހާ ދަރިވަރުން ވެސް ވަރަށް ފަރުވާތެރިކަމާއެކު ކުރާނެ ކަމަށް. ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DBS Tele Class.